ఈరోజు టేస్టీ యమ్మీ యమ్మీ చేపల ఫ్రై. వీటి కోసం చేపలని ఇలా చిన్న చిన్న ముక్కలుగా కొట్టించేసుకొని, ఇది వచ్చేసి ఉప్పు కారం ఇంకేమీ వేయలేదు, దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ కూడా వేయలేదు. ఇలా చేపలకి రెండు వైపులా కూడా ఉప్పు కారాన్ని బాగా పట్టించేసేయాలి. వీటిలో నీళ్లు కూడా కలిపేది లేదు, ఇలా డ్రైగానే పట్టించేసి స్టవ్ మీద ఆయిల్ వేడెక్కుతూ ఉంది, హీట్ ఎక్కుతూ ఉంది. ఈ హీట్ ఎక్కిన ఆయిల్లో మనం బాగా పట్టించిన ఈ చేపల్ని ఒక్కొక్కటిగా ఈ విధంగా మునిగేలాగా ఇలా వేసుకొని, ఇదిగో మొత్తం కూడా నేను ఒక్కొక్కటిగా చేపలన్నీ కూడా దీంట్లో వేసేసుకొని, ఇవన్నీ కూడా బాగా వేగేలాగా మొత్తం చేపలన్నీ కూడా వేసేసుకున్న తర్వాత ఇవి వచ్చేసి బాగా గోల్డ్ కలర్లో వచ్చేలాగా, ఈ విధంగా వచ్చేలాగా బాగా ఆయిల్లో ఫ్రై చేసి, తర్వాత బాగా ఫ్రై అయిన తర్వాత వీటిల్ని తీసి ఆయిల్ని వంపేసి తింటే సూపర్ అబ్బా అనాల్సిందే.